혼자 읽을 때는 뭔 소리 하는지 잘 파악해야지 빈칸에 뭘 넣을 수 있겠죠. 나가시겠습니다. Why did Columbus travel to America? Why did Columbus travel to America? Surprisingly, Surprisingly, it was because he wanted to find salt. it was because He he wanted wanted to to find find salt salt at that time. at that time. Salt was the only way of preserving food. Salt was The the only only way way of preserving preserving food. food. 한번 더. At that time. At that time. Salt was the only way of preserving food. Salt Was was the the only only way way of of preserving preserving food. food. Preserve. 뜻다 알고 있죠. 그쵸? 됐습니까? 오케이. 계속해서. But it was hard to get salt from seawater. But But it it was was hard hard to to get get salt salt from from seawater. seawater. So it was valuable. So So it it was was valuable. valuable. Valuable 다 알고 있죠. 그다음 blank가 나오고요. 그다음 계속해서 in some parts of the world. In In some some parts parts of of the the world, world. Salt was even used as money. salt Salt was was even even used used as as money. money. In fact, In fact, the word celery comes from the word salt. The word celery comes from the word salt. Celery 알아야 되고요. 그쵸? 계속해서 Roman soldiers sometimes received salt. Roman soldiers sometimes received salt instead of money for their work. Instead of Money money for for their their work, work. When someone is worth his salt. When when someone someone is is worth worth his his salt, salt, it means that he is worth his pay. it It means means that that he he is is worth worth his his pay. pay. 오케이, 한번 더 읽겠습니다. 이제 내용 파악합니다. Why did Columbus travel to America? Why Why did did Columbus Columbus travel travel to to America? America? Surprisingly, Surprisingly, it was because he wanted to find salt. it was Because because he he wanted wanted to to find find salt salt at that time. at that time. Salt was the only way of preserving food. Salt Salt was was the the only only way way of of preserving preserving food. food. 지금은 좀 다르죠. 지금은 salt is not the only way of preserving food죠. 그렇죠, 지금은. 그렇잖아. 그렇죠? 그럼 지금은 뭐 salt 말고 또 뭐가 있나요? 응? At that time에는 salt was the only way of preserving food라고 했는데 지금은 아니야, 그치? 그쵸? 그럼 집에 뭐 음식들 전부 다 소금에 절여 놓나요? 아니. 아니잖아. 내일 뭐, 뭐 이틀 뒤에 먹어야지 이러면서 뭐 절여 놓습니까? 그럼 지금은 salt 말고 뭐가 있나요? 그쵸? 냉장고가 있고 또 통조림도 있고. 그렇죠? 근데 at that time에는 salt was the only way of preserving food란 말이죠. 오케이, 계속해서 but it was hard to get salt from seawater. But it was hard to get salt from seawater. 뭐, 여러분들 뭐 EBS 같은 데서 극한 직업 뭐 이런 거 한번씩 보면 염전에서 일하는 거 이런 거 나오는데 아 저번 무한도전에도 한번 나왔구나. 아 무한도전이 아니고 유재석 나오는 거였는데 뭐 유재석이랑 차승원이랑 뭐 염전 가가지고 뭐 일하는 거 예능에 나오던데. 걔들 뭐 되게 편하게 일하고 왔죠, 그쵸? 나중에 뭐 살, 뭐 여러분 한번 뭐그 알바 뛰러 염전에 한번 가보세요. 아마 죽을걸? 그뭐 길고 그렇죠. 엄청 무겁습니다. 오케이, 그렇죠. 만드는데 그렇게 힘드니까, 그렇죠. 됐습니까? 오케이. 그러니까 it was valuable 했겠죠. 다 같이 so it was valuable. So it was valuable. blank 나오고요. 그다음 blank. In some parts of the world. In some parts of the world. Salt was even used as money. Salt was even used as money. In fact, the word celery comes from the word salt. Celery comes from the word salt. Roman soldiers sometimes received salt. Sometimes received salt instead of money for their work. When someone is worth his salt, When someone someone is is worth worth his his salt, salt, it means that he is worth his pay. it means That that he he is is worth worth his his pay. pay. 그렇습니까? 오케이, 그래서 옆에 문제 풀어봅니다. 예, 1, 2, 3번, 4번까지.
힌트는 에즈에 대한 얘기입니다. 에즈. 자, 에즈에 대해서 이렇게 설명되어 있는데요. 에즈에 대해서는 이렇게 설명을 익히는 것보다는, 자, 에즈는 세 가지 뜻의 에즈가 있다라고 여러분도 알아두세요. 에즈의 세 가지 뜻. 자, 먼저 첫 번째는 여기 나와 있는 뜻을 알려드리면 좋겠네요. 그래서 뭐뭐로서란 뜻이 있습니다. 뭐뭐로서. 뭐뭐로서란 뜻은 뭐뭐와 같이란 뜻입니다. 뭐뭐와 같이, 뭐뭐로서, 뭐뭐처럼, 뭐뭐와 같이는 또 뭐뭐처럼 이런 뜻이기도 하죠. 뭐뭐처럼. 자, 이 뜻으로 쓰였을 때는 수학 기호의 는과 같은 의미입니다. 이거는 이거랑 같은 거야, 이런 의미. 그래서 여기 예문들이 있으니까 얘들을 가지고 설명하면 you can use this glass. 너는 뭐할수 있다? 사용할 수 있는데 뭐를? 이 잔을 사용할 수 있죠. 뭐처럼? 꽃병처럼. 그러니까 이거 가만 보면 저 일단 이렇게 뭐 유리컵을 꽃병으로 사용할 수 있으니까 이 속에는 어떤 의미가 숨어 있냐? This glass는 a vase라는 의미가 숨어 있는 거죠. 그렇죠? 그러니까 이런 뜻이란 말이에요. 뭐뭐처럼, 뭐뭐와 같이, 뭐뭐처럼. 뭐 she works here as a doctor. 그녀가 여기서 일을 하죠. 뭐로서 일합니까? 의사로서. 그러면 이 속에는 뭐가 들어있냐? She is a doctor. She는 doctor라는 의미가 숨어 있는 거죠. 그녀는 뭐로서 일하니까, 의사로서 일하니까 결국 그녀는 뭐다? 의사다라고 얘기하는 거죠. 여기에 뭐 애저가 전치사로 쓰일 때는 뒤에 명사가 와요. 너무 당연한 얘기를 하고 있습니다. 전치사면 뒤에 당연히 명사가 와야죠. 여기 지금 어닥터가 무슨 시냐 물어보는 거니까 베이스가 무슨 시냐 이 말을 설명한 거예요. 됐습니까? 어떤 것처럼 어떤 것으로서 이런 뜻으로 쓰였다라는 얘기입니다. 그 다음에 여기에 뭐 예문 하나 더 넣으면 뭐 예를 들어서 do it as I said. 그건 뭔 뜻일까? 명령문인데 do it as I said 이건 뭔 소릴까? Do it 뭔 뜻이야? Do it 그거 하라 그러는 거야. As I said. 그렇죠. 내가 말한 대로 그걸 해. 내가 전에 너한테 이렇게 이렇게 하라고 설명했는 대로 이거 좀 해라. 알겠습니까? 그래서 as가 이런 뜻이란 말이에요. 뭐뭐와 내가 말한 것과 똑같이. 됐습니까? 그래서 이거를 나중에 여러분들 뭐 지금 살짝 얘기 드리면 이거를 매너로서의 as로 합니다. 방법으로서 매너란 말이 여러분 어려운 거 방법으로서의 as라고 합니다. 방법 매너로서의 as라고 한다. 방법 방식. 그러니까 이 글래스를 사용하는데 어떤 방식으로 꽃병과 같은 방식으로 쓴다는 얘기고 그녀가 여기서 일을 하는데 어떤 방법으로 일을 한다. 의사가 하는 그 역할을 함으로써 일을 한다. 그 일을 하라 그랬는데 어떤 방법으로 해라. 내가 말했던 그 방법 그대로 해라. 그래서 이런 as가 있고요. 그 다음에 무슨 as가 있느냐? 여러분 한번 추측해 보세요. 이 as를 뭐로 바꿔 쓸수 있어요? As I was nine, I 뭐까? As I was nine, I started to learn to swim. As I was nine, I started to learn to swim. 이게 뭔 소리 하고 싶은 걸까? As I was nine, I started to learn to swim. I started to learn to swim. 이거 뭔 소리예요? 시작했죠. To learn to swim. 무엇을? 수영 배우는 거. 난 수영을 배우고 시작했단 얘기잖아. 그렇지? I started to learn to swim. 그럼 as I was nine 이거 뭔 소리일까? 그래, 그거잖아. 이거 뭐로 바꿔 쓸수 있을 것 같아요? 그렇지, when. 그래서 이런 애들을 보고 time의 애들 합니다. time의 애들. 시간의 애들이라고 합니다. 그러니까 뭐뭐였, 그러니까
누가 뭐뭐 할 때랑 똑같은 뜻의 as가 내가 9살이었을 때 나는 수영을 배우기 시작했다. As I was 9, I started to learn swim. 이걸 보고 time의 as라고 한다. 됐습니까? 그 다음 이제 하나 남았죠. 세 번째 as는 뭐냐? 세 번째 as는 예문을 먼저 뭐 쉬운 예문 As I was tired, I went to bed early. As I was tired, I went to bed early. I went to bed early야 뭐야? I went to bed early. 나는 밤을 빨리 일찍 자러 갔단 말이죠. 그럼 As I was tired는 이 as는 뭐로 바꿀 수 있을까? 그렇죠. Because. 그래서 이런 애들을 보고는 뭐에 애들한다? reason에 애들합니다. reason이 뭐예요? 이유죠. 그러니까 time에 as, reason에 as, 그 다음에 manner, 방법에 as 이세 가지 as가 있다. 오케이. 이런 거왜 알려주냐? 나중에 시험 문제에 아니 as 써놓고 as 대신 쓸수 있는 게 고르세요. 1, 2, 3, 4, 5 이런다니까? 이 as에다 밑줄 꺼놓고. 그럼 내가 9살이었었기 때문에 수영을 배우기 시작했는 걸까? 내가 9살이었을 때 수영 배우기 시작했어. 아, 이거는 when으로 바꿔 쓸수 있는 거지. reason에 as, because가 아니구나. 자, as가 결국 여러 가지 뜻을 갖고 있는 전치사 또는 접속사로 사용된다는 얘기인 거예요, 정리하면. 그러면 이렇게 as가 여러 가지 뜻을 갖게 된 이유는 as가 길이가 짧죠. 그렇죠. 됐습니까? Because 기네. 됐습니까? As가 짧다 보니까 짧은데 전치사도 할수 있고 접속사도 할수 있으니까 As 너이 뜻도 갖고 있고 저 뜻도 갖고 있고 다너너너다 해. 너 하고 싶은 거다 해. 쓰기 편하잖아 이러면서. 그랬는 거 좋아. 근데 나중에 이제 후손들이 아 이즈가 이 As가 도대체 무슨 뜻으로 쓰인 걸까 고민하게 만든 거죠. 이런 짓좀안 했으면 좋겠어. 뭐 벌써 저질렀는데 어떻게 할 거예요? 맞습니까? 익힐 수밖에 없죠. 여기 뭐 수단, 뭐 지위, 자격 있는데 전부 다 이게 어떤 방식으로서의 as다. 이게 어디 나오나요? 이게 as money 할때 나오죠. as money의 뜻이 지금 뭐겠어요? 괜찮아요. 그렇죠. 돈으로서 돈처럼. 됐습니까? 그러니까 지금 이럴 때 as가 수학의 등호기호하고 같은 역할을 한다 했죠? 그럼 salt was even used as money를 등호로 하면 salt는 money라는 내용이 이 속에 들어있는 거죠. 됐습니까? 오케이. 덜 풀어놓은 문제 있으면 여러분들 좋아하는 문제가 있는데 worth is salt. 맞습니까? 이런 문제 좋아하잖아요. 또 이거 해석했죠? 네. 이거 해석하라는 거죠? 이게 아니요. 해석하라는 거겠냐? 꼭 보면 이런 거 문제 내놓으면 해석 써가지고 틀린 놈도 있다니까. 몇 번을 얘기해놓은 건가요? 분명히 또 이렇게 썼을 거야. 그의 소금 가치를 한다. 뭐 이렇게 네. 썼을 거야. 네. 잘했다고요. 이게 왜 이렇게 못 알아들을까? 그러면 한번 볼까요? 그런 거. 아, 돌 풀었습니까? 오케이. 이건 다 3번 더 있고. 달라, 나비. 이게 짧게 쓰겠냐? 아니, 월급.
자, 이거 문제는 있잖아. 여기에 it means가 뭔 뜻이야? it이 뭐 뜻이 왔을까? When someone is, 자, 이 문제 읽어봐. When someone is worth his salt, it means that he is worth his pay 하고 있네. 이 it이 뭐 뜻이 왔을 것 같아요? 그래, 여기서부터 여기까지 뜻이 왔잖아. 그러면 결국 his worth his salt를 설명하란 얘기는 이 부분을 해석하면 되는 거네. When someone is worth his salt 할때 여기 쌍따옴표 했잖아, 쌍따옴표. worth his salt라는 말은 means 한다. that he is worth his pay 한다라는 것을 이런 얘기 하고 있잖아. 그게 그 어려운 문제입니까? 여기 해석하면 다 나오는데. 오케이, 그래서 문제 풀이 문제 한번 해볼까요? 소금에 관한 설명 중이 글의 내용과 일치하지 않는 것. 자, 일치 찾기, 일치 불일치, 내용 파악 능력 묻는 거는 뭘 하면 되는 거냐? 자, 이런 문제는 지금 선생님이 풀이하는 것처럼 풀면 됩니다. 자, 그래서 이렇게 풀면 되는 거예요. 콜럼버스가 소금을 구하러 아메리카 대륙으로 갔습니까? 그렇습니까? 그럼 그게 어디 나오는데, 이거죠. 어디 나와요? 서프라이징. It was because he wanted to find the salt. 예, 답이 나오네. 됐습니까? 그 다음에, 과거에 소금은 귀하고 가격이 비쌌나요? 그쵸? 예, 맞죠? 그럼 어디 나옵니까? 자, 여기에 so 뒤에 있는 it 있죠? 그쵸? 이거 it 뭐 대신 온 거예요? But it was hard to get salt from seawater, so it was valuable. It was valuable을 해석하면 뭐야? 그쵸? 귀중했다. 그럼 it이 뭐 대신 왔겠어? salt겠지. 그리고 방금 뭐, 소금은 과거에 귀하고 가격이 비쌌다. 자, 여기에 보면 it is valuable이야, it was valuable이야? was valuable은 무슨 시제야? 과거에 valuable 했단 얘기가 나오네. 됐습니까? 이 앞에 it이라면 it was valuable이네. it was valuable. 여기 과거에 소금은 귀했단 말, it was valuable에 됐습니까? 오케이, 그 다음에 3번. 과거에는 소금이 음식을 보관하는 유일한 방법이 맞나요? 그런 내용이 어디 나오나요? 어디 나오는데요? Preserving food. 그렇죠, 거기 나오네요. 됐습니까? At that time. At that time은 근데 뜻이 뭐예요? At that time의 뜻은? 그 당시는, 여기서 얘기하는 그 당시는 언제를 얘기하는 거야? 물론 과거겠지. 근데 그게 다야? 여기서 말하는 그 당시는 언제 당시를 얘기하는 거야? 그때 당시가 그게 뭐, 뭔데? 누가 해석하랍니까? 내용 파악하라고요. 그때 당시가 언제를 얘기하는 건데? 그렇죠. 그가 누군데? 그렇죠. 콜럼부스가 소금을 찾기 위해서 뭐 하러 갔을 때, 아메리카로 갔을 때 당시에는 이라 뜻이죠. At that time이. 내가 내용 파악을 하라는 건 이런 질문에 대해서 대답을 할수 있어야지 내용 파악이 됐단 얘기입니다. 됐습니까? 그 다음에 로마 고민들은 급여로 소금을 받기도 했다라는 말이 어디 나오나요? 어디 나오는데? For their work. 그렇죠. 급여가 영어란 뭐죠? 그렇죠. Salary. 그렇죠? 셀러리맨 이러잖아. 들어봤죠? 월급 받아 먹고 사는 사람들 셀러리맨이라고 그러죠. 그 다음에 군인들이 일을 잘하면 상으로 소금을 주기도 했나요? 오케이, 얘는 어떻게 뜯어고쳐야지 이 글의 내용과 일치하게 되나요?
아니면 이말 5번 문장에서 어느 부분이 틀렸나요? 뭐 똑같은 얘기. 그렇죠. 일을 잘하면 상으로라는 말이 틀렸죠. 그렇죠? 그럼 이 글에 맞게 고치면 군인들이 뭐 대신 뭐를 받기도 했다 이렇게 고쳐야 되겠죠. 됐습니까? 오케이. 그 다음에 예 어느 거 들어가겠냐. 그러니까 지금 방금 이런 문제는 방금 선생님이 얘기했는 것처럼 이렇게 다들 풀고 있죠. 그쵸? 오케이. 그 다음. 근데 왜 다들 답이 아까 달랐을까? 그 다음 2번. 빈칸에 들어갈 말로 적절한 거. 그러면 일단 빈칸에 들어갈 말로 적절한 거 고르려고 그러면 이게 뭔 뜻인지부터 일단 알아야 되겠네. 이건 일단 가장 기본이지. instead의 뜻은 대신에. 그러면 자 여러분들 그 지어내란 말이야. instead란 말은 instead 앞에 뭐가 나오고 instead 뒤에 뭐가 나올 때 instead가 들어가는 게 적합할지 한번 생각해 보세요. 여러분들이 글짓기를 짧은 글짓기를 하란 말이야. 지금 머릿속에 instead가 들어가게 대신에란 말이 들어가게 우리말로 영어로 말고 됐습니까? 그다음에 however의 뜻은 그러나 하지만 이런 뜻이죠. 하지민 아니고요. 됐습니까? 오케이 재미없네. 됐습니까? 오케이 그러면 여러분 짧은 말을 우리말로 지어보란 말이에요. 그러나 하지만 이란 말을 넣어서 짧은 말을 넣어보세요. 만들어 보세요. 우리말로. 됐습니까? 어떤 자리에 어떤 말과 어떤 말 사이에 however 그러나란 뜻이 뜻의 말이 들어가는 게 적합한지. 그 다음에 세 번째 in addition은 게다가 이것도 마찬가지 생각해 보세요. 게다가란 말이 들어가기 뭐야 적당한 우리말로 뭐 우리말로 다 처음부터 끝까지 우리말로 하란 말이야 뭐 합니다. 게다가 뭐다 이런 말을 만들어 보란 말이에요. For example의 뜻은 예를 들어 이것도 마찬가지 짧은 말을 지어 보시고요. 예를 들어 이런 말 예를 들어. For this reason은 이런 이유 때문에, 이런 이유 때문에, 얘도 하나 지어 보세요. 이런 이유 때문에란 말을 우리말로 다 만들어 보란 말이에요. 이런, 어쩌고저쩌고, 이런 이유 때문에, 어쩌고저쩌고. 오케이. 그래서 지민아, 대신에란 말 넣어서 아무거나, 아무 말이나 좀 해줘봐. 귀찮다. 대신에란 말 넣어서 아무 말이나 해봐. 뭐라고? 그렇죠. 그런 말 하면 되겠네. 됐습니까? 또 지인이 그러나란 말 넣어서 아무 말이나 해봐. 뭐라고? 자, 그러나로 시작하면 안 돼. 그러나라는 지금 여기에 있는 것들 다 중간에 들어가야 돼. 자, 이 문제 푸는 요령은 뭐냐? 자, 여기에 들어갈 말을 생각하고 싶으면 어디에 있는 내용도 파악해야 되고, 앞에 내용과 뒤에 내용을 다 파악해야 된다는 얘기를 지금 니들한테 가르치고 있는 거야. 그럼 그러나라는 말을 놓으면 뭐 예를 들어서 뭐 오늘은 매우 춥습니다. 오늘은 뭐 날씨가 따뜻합니다. 그러나 지인이는 파카를 입고 왔습니다. 그런 거. 됐습니까? 패딩을 입고 왔습니다. 이런 거 하면 되겠지. 계속해서 지민 게다가란 말을 넣어서 아무 말이나 해봐. 나는 예쁘다. 게다가 성격까지 좋다. 그러면 되겠죠. 맞습니까? 오케이. 그 다음에 예를 들어란 말. 예를 들어란 말 넣어서 아무 말이나 지어내봐. 그게 그렇게 어려운가요? 예를 들어란 말 넣어서 아무 말이나 지어내봐. 예를 들어 아무거나 지원해봐.
바닷속에는 물고기만 살고 있는 것이 아닙니다. 포유류들도 살고 있습니다. 예를 들어, 그렇죠. 상어는 어류고요. 고래나 돌고래, 그렇죠. 물개 이런 녀석들도 해마는 물고기고요. 됐습니까? 물고기만 고르네. 됐습니까? 이런 것들도 살고 있어요. 됐습니까? 자, 일단 분석을 해보면 인스테드는 어떤 상황에 들어갑니까? 그럼 뭐뭐 대신해줘 뭐. 됐습니까? 그러니까 이거 해야 됐는데 대신에 딴거 했어요. 뭐 이런 거. 됐습니까? 이거 말고 이거요. 이런 상황이죠. 그렇죠? 그다음에 however는 어떤 상황이 들어갑니까? 그녀는 참 예쁩니다. However, 성격이 더러워요. 이런 상황이죠. 맞습니까? 뭔가 서로 뭐 여기에 좋은 거 얘기했으면 그 뒤에 나쁜 거 나오고 앞에 나쁜 거 얘기했으면 그 뒤에 좋은 거 나오는 상황에 however가 다 들어가는 거죠. 그다음에 게다가는 어떤 때 쓰는 거예요? 자, 뭘 얘기를 했는데 아 맞다. 아, 얘기 안 했는데 깜빡했다. 얘기도 해야지. 뭐 이런 거죠. 나 예뻐만 얘기했다. 아 맞다. 나 성격도 좋은데. 뭐 이런 거. 뭐 얘기를 했는데 아 맞다. 이것도 얘기해야 되겠네. 첨언이라죠. 첨언 할 때. 여러분들 뭐그뭐뭐 그런 거 배우잖아. 뭐돈 들여가지고 뭐야 저것도 하더만. 뭐야 그거 뭐고 뭐책 읽고 뭐 하는 거 있잖아. 뭐 뭐야 그거. 무슨 논술 수업 뭐 하더만. 논술 수업 때 이런 거 하는 거 아니야? 어? 논술 수업 이런 게 논술 수업이지. 뭐가 논술 수업이에요? 이런 게 논술 수업이지. 됐습니까? 그 다음에 예를 들어는 어떨 때 쓰는 거 같아? 예를 들어. 예를 들 때. 그러니까 이걸 보고 스페시피케이션이랍니다. 구체화시키는 거. 그러니까 뭔가 좀 예를 들어라는 for example 어떤 상황에 나오냐? 뭔가 좀 일반적인 얘기를 해. 바닷속에는 포유류도 삽니다. 뭐 이런 좀 어려운 말을 먼저 했잖아. 그런 다음에 그 뒤에 좀더 구체화시켜서. 그래서 for example이 나오면 여러분들 그리 쉬워. 어려 막 고등부 시험 칠때 보면 막 앞에 막 되게 어려운 말막 써놨어. 막뭔 소리 하나 모르겠어. 근데 쭉 보다 보니까 for example 딱 나왔어. 아싸! 이런다니까 애들이. 응? 왜? 쉬워질 거니까. 앞에 뭔 소리 막 되게 뭐 경제 성장을 위해서는 고용률이 높아져야 되고 동시에 뭐 어쩌고저쩌고 이런 말막 나와. 예를 들어 이러면서 뭐 수출 뭐 뭐야 삼성 같은 회사가 뭐 휴대폰을 만들었을 때잘 팔려야 돼. 이러면 귀에 쏙쏙 들어오잖아. 알겠습니까? 그다음에 for this reason 이런 이유 때문에란 말 넣어가지고 아무거나 만들어 보세요. 헤이 지민 이런 이유 때문에 넣어서. 앞뒤로 앞에 뭐라 그러고 이런 이유 때문에 뭐라 그러면 될까? 창밖을 보니 바람이 무지하게 부는 것 같았습니다. 바람이 불고 있었습니다. 이런 이유 때문에 지인이는 오늘 패딩을 입고 왔습니다. 이런 상황에 쓰는 거 맞죠? 그렇죠? 그러면 for this reason 앞에 뭐가 오고 for this reason 뒤에는 뭐가 나와요? 그렇죠? 원인과 결과죠. 됐습니까? 그러니까 for this reason 대신에 쓸수 있는 거 있네. so죠. 됐습니까? 자, 그러면 여기에 결국 여러분들이 선택한 것은 뭐였죠? 그래서 for example이고 그다음에 in addition이고 for example이다. 조금 이따 뭐가 이거는 우리가 아직 해석 안 했으니까 다시 한번더 읽어볼까요? 어디서부터 여기 but부터 시작해갖고 여기까지 한번 읽어보자. Impact 전까지 다 같이 but it was hard to get salt from seawater. It was hard to get salt from seawater. So it was valuable. So it was valuable. 뭐라 한 다음에 in some parts of the world, in some parts of the world, salt was even used as money. Salt was even used as money. 됐습니까? 오케이. 그러니까 답은 나왔죠. 뭐예요? For this reason이잖아. For this reason 앞에 뭐가 나오고, 원인이 나오고, for this reason 뒤에 뭐가 나와요? 결과가 나오죠. 오케이.
오케이. 그러면 but부터 money까지 다시 한번더 읽어볼까요? For this reason 이번엔 넣어서 다 같이 버스 빼버리자. It was hard to get salt from sea water. It was hard to get salt from sea water. So it was salt was valuable. So salt was valuable. For this reason, in some parts of the world, in some parts of the world, salt was even used as money. Even used as money. 잘 어울리나요? For this reason이 잘 어울리죠. 그쵸? 오케이. 그다음에 계속 3번. Worth is salt가 의미하는 내용을 우리말로 쓰라고 그랬는데. 오케이. 좀 이따 풉시다, 이거. 그다음에 요거는 문법 문제니까 이거 칼질하기네요, 4번. 나는 이 상자를 탁자로서 사용한다고 그러는데요. 결국 이 상자는 뭐다? 이 상자 이꼬르 탁자라고 얘기하고 있죠. 그래서 누가 일단 우리말 자르기. 누가 나는 무엇을 어떻게 뭐한다 사용한다. 누가다 유즈한다. What this box 어떻게 됐습니까? I use 한다 this box를 as a table 됐습니까? 오케이. 그럼 이제 해석하기 숙제. 뭐 칼질해 보면 뭐 이렇게 되죠. 그렇죠? Why did Columbus travel to America? 그다음에 어찌 surprisingly 하게 It was not because he wanted. 뭐 it was는 없어도 됩니다. Because he wanted 이렇게 되죠. Because he wanted to find salt. 오케이. 그다음에 언제 at that time이 언제를 얘기하는지 아까 얘기했죠. At that time에 누가 뭐였다? Salt was the only way였다. 그렇죠? Way는 way인데 어떤 of preserving food. 이 문장은 누가다밖에 없어요. 나머지는 언제고 그러면 끝나서 누가다 Salt was the only way였다. 뭐의 of preserving food의 다음, but it was hard. 그쵸? 뭐, but, 여기서 끊어도 상관없고요. 뭐, but it was hard to get salt from sea water. 그니까, so salt was valuable. 소가 나오고 또 소가 나오네, 그치? So salt was valuable. So. 뭐, 이렇게 되네요. For this reason. 그다음에 where에 대한 대답이죠. Where in some parts of the world에서 누가다? was even used 어떻게 as money how에 대한 대답 as money 그 다음에 어찌 임팩트하게 okay. 누가다 the world salary가 감소한다 어디로부터 from the world salt로부터 그 다음 누가다 Roman soldiers sometimes received what Salt, how, money, why, for their work. Roman soldiers sometimes received what? Salt, how, instead of money, why, for their work. 그 다음에, 언제라는 대답의 덩어리가 보이죠. 언제, when someone is worth his salt 할 때, 누가다, it means 안다. 무엇을, that he is worth his pay. 됐습니까? 그러면 쌤이 또 줄넘기 4에 7 오케이 기억나는 대로 한번 채워볼까 여기? 여기 뭐였더라? Why did Columbus travel to America? 그쵸, 그쵸. 됐습니까? 오케이. 여기에 이거는 왜 고르라고 했는지 이유가 있죠. 그쵸. 여기 하다시 들어가 있었죠. 그러니까 이딴 건 절대로 오면 안 되고요. 됐습니까? 이건 시제가 안 맞죠. 콜럼버스가 travel to America 했는 거 언제 일인데. 그쵸. 됐습니까? 오케이. 그리고 제발 여기서 해.
됐습니까? 그리고 이거 할 때, 이거 할 때, 요런 식으로 탁 하면 진짜 깔끔한데. 그렇죠? 이렇게 딱 하면 내가 이 제안을 수용하면 어떻게 되느냐? 요렇게 딱 하고 디드만 딱 남거든. 알겠습니까? 뭐 알아서 하세요, 뭐. 상관없고요. 그 다음 문장은 뭐였더라? 여기에 준비됐나요? 올바른 거 고르고 빈칸 있으면 채우고 시작해볼까요? To find salt였죠. 그럼 이거 둘 중에 하나 고르라는 건왜 했을까요? 물론 그렇지. 이유가 있을 거 아니야. 다 각자 문법적인 거 배우고 있어. 이거는 뭐에 대한 얘기냐? 과거 시제 일반 동사 의문문 만들 줄 아냐고 이거 물어본 거고, 이건. 그럼 얘는 제목이 뭘까? 이걸 고르라고 한 제목은. 둘이 시가 다르잖아. Surprising은 무슨 시고? Surprising news. 그쵸? 그렇죠. 어떤 시고 surprising은 어찌시잖아. 그러니까 이거는 문법 제목이 뭐냐? 형용사 와야 될 자리냐, 부사 와야 될 자리냐 구분할 줄 아니라는 문제고요. 그다음에 이거는 여러분들 it was because 하고 it was why 하고는 다릅니다. 어떻게 다른지 조금 맛을 보여드리면요. 비커즈 이상했었네. 뭐 이런 말이 어울리죠. He cried. It was because he broke up with his girlfriend. 이렇게 하는 게 어울리죠. 그쵸? 그 다음에 It was why는 어떻게 쓸까? It was why는 이렇게 쓰는 게 있는데. 오케이. 그래서 he cried. It was because he broke up with his girlfriend. 이거 뭔 소릴까요? 일단 울었대죠. 그렇죠? 여기의 뜻은 뭐예요? 때문에. 됐습니까? 그는 울었습니다. 여친이랑 헤어졌어. 그 다음에 얘는 he's ugly. 못생겼대죠? 그렇죠? 그 다음에 이건 뭔 뜻이야? 그렇죠. 가보니까 얘랑 뭐가 다른 것 같아? 물론 뜻이 다르겠지. 그러니까 결국 여기에 아이고 색깔이 안 보이네. 여기에 있는 이 A하고 이 A하고 A 다시라고 할게. 여기에 뒷부분에 나온 이 B하고 B 다시를 비교하면 되죠. 그러면 이렇게 A하고 B를 비교해 보자. A하고 B를 분석해 보자. 울었어. 여친이랑 헤어졌어. 그래서 그 뭐? 얘하고 얘는 어떤 관계? A하고 A 덩어리하고 B 덩어리는 어떤 관계예요? 있었다가 없었다고? 자, 울었잖아. 그렇죠. 얘가 뭐야? 얘가 결과고 얘가 원인이네. 그렇죠. 뭐가 원인 돼서 우는 거야? 헤어져서 울고 있죠. 오케이. 그다음 얘는 못생겼죠. 여친이 없죠. 그렇죠. 그럼 얘가 뭐야? 원인이고 얘가 결과죠. 그래서 뭐가 다른지 알겠습니까? 됐습니까? 여기는 참 is 써야 되네. 시제가 다 현재인데 이건 왜 과거야? 됐습니까? 그래서 거기에 대해서 여러분들이 서술을 해주시면 되겠죠. It was because 하고 it was why가 뭐가 다른지. 됐습니까? 그다음에 to find는 넷중 뭔지 물어봤어요. 됐습니까? 오케이.
옛날에 여기 조사해 오세요 한걸 내가 미리 만들어 놓고 여기부터 얘기하는 거, 이 조사해 오는 거 그거랑 똑같은 거예요. 알죠? 예. 그다음에 at that time salt was, 자, 빈칸 채우고 뭐 고를 준비됐죠? 두 번째 거. 그렇죠? 오케이. 아직 덜 됐나요? 자, 그래서 가보겠습니다. 그다음 문장. 뭐 at that time salt was the only way of preserving food였죠. At that time, salt was the only way of preserving food. 자, at that time은 아까 내용은 뭔지 왔다 했어. 그래서 at that time의 내용은 when Columbus traveled to America의 내용이라 했어. 누가 뭐 했을 때 콜럼버스가 아메리카로 traveled 했을 당시에 란 뜻이고요. 여기 선생님이 물어본 건 at that time 대신 한 단어 쓸수 있죠. 그렇잖아. 이 at that time 대신 쓴그 단어는 이뜻 말고 두 가지 뜻을 다더 갖고 있어서 총세 가지 뜻이 있었죠. 맞습니까? 오케이, 뭐래? 뭐 이런 분위기인데? 알고 있죠. 됐습니까? 오케이. 그 다음에 얘는 왜 물어봤냐, 이둘 중에 뭐가 맞냐라는 거왜 물어봤냐면, 이 only라는 녀석이 있어. only 같은 애가 뭐를 무지하게 좋아하냐면 더를 좋아해. 더가 온 이유는 누구 때문에 왔는데, way라는 명사 때문에 왔는데, 됐습니까? 그런데 뭐 그냥 이런 거 on 뭐 이런 거 올만도 한데 왜 하필 더를 고집하느냐. 자, 가장 훌륭한, 뭐 가장 좋은 책 한번 더 베스트 북 이렇게 하죠. 뭐 더를 좋아하는 애들 몇명 있어. 됐습니까? 뭐뭐 달리기인데 1등으로 들어온 남자, 더 퍼스트 맨 이런 거 있죠. 더 좋아하는 애들 몇명 있죠. 최상급이라든지 순서를 나타내든지 온리 같은 애들이 더를 불러드립니다. 됐습니까? 그다음에 웨이가 여러 가지 뜻이 있는데, 여기에서 웨이의 뜻은 뭐 웨이가 길이란 뜻도 있고 또 뭐도 있어요. 방법. 방법, 여기선 방법이라 뜻이죠. 그렇습니까? 그 다음에 이 문장에 사용된 ing 여기 있어. preserving. 둘 중에 뭔지. 그렇습니까? preserving이 둘중 뭔지. 이런 거 생각해 주시면 되겠고요. 그 다음에 but it was hard to get salt. 자, 준비됐나요? 준비됐나요? 법부터 시작해서 여기까지. 일단 책에 있는 대로 가보겠습니다. 시작. But it was hard to get salt from seawater. So it was valuable였죠. 됐습니까? 오케이. 그럼 여기서는 일단 첫 번째 because냐 so냐는, 그렇죠, because 앞에 뭐가 오고 결과가 오고 because 뒤에 원인이 오죠. 근데 so는 so 앞에 원인이고 so 뒤에 결과죠. 그럼 it was hard to get salt from sea water가 당연히 원인이죠. 그렇죠? 여러분들이 뭔가 막 힘들게 막 겨우 막 구했어. 힘들게 얻어냈어. 그럼 그거 싸게 팔겠어? 비싸게 팔겠어? 그렇죠. 그러니까 당연한 거죠. 이런 내용, it was hard to get salt from sea water니까 이게 원인이 돼서 salt was precious 한 거죠. 오케이. 여기서 궁금한 건, 그 외에도 얘는 뭐한 놈이냐 이거죠. 첫 번째 it이 두번 나오는데 이 it은 뭐한 놈이냐 됐습니까? 그 다음에 여기에 to get 뭐한 놈이냐 됐습니까? 그 다음에 이 it 뭐한 놈이냐 됐습니까? 그 다음에 get a from b가 뭘까? 여기 get a from b가 뭐가 있냐면 get a from b가 있죠. get a from b가 뭔 뜻이에요? 비로 A를 걷다. 에이, 그런 뜻입니까? 덥다, 커버입니까? 네, 그렇지? 왔다, 아, 얻다. 아, B로 A를 얻다? 그럼 C, water로, 자, 뭐, from의 뜻이 뭐뭐로 붙어잖아요. 그럼 get A from B 한 뭐예요? 소금을 얻다. 그러면 get A from B 하면 B로부터 A를 얻는다라는 표현이겠죠. A에게서 B를 얻는다.
오케이. 아, 참, 그리고 여기에 이걸 얘기 안 했죠. 자, 여기에 답은 valuable이었죠. 그쵸? 그럼 precious 되겠어, 안 되겠어? My precious. My precious. 뭐야, 머리카락 별로 없고, 뭐야, 거의 헐벗고, 비쩍 마른 애가 막 반지 들고 다니면서, 막, My precious. 뭐 이런 거본 적이 있어, 없어? 없습니까? 옛날 얘기군요, 벌써. 저그 반지를 맨날 막 누가 뺏어갈까봐 My precious 막 이러잖아. 응? 아, 그 반지의 제왕이 어, 반지의 제왕이 나왔어. 아, 나오잖아. 괜찮아. 뭐, 저, 뭐 이렇게 모르는 게 많아? 그래, 항상 따라다니는데. 그럼 precious는 당연히 이 자리에 넣을 수가 있죠. 그렇죠. precious 뜻이 뭐겠어? valuable 같은 뜻이겠죠. 그렇죠. precious 되고 지금 뭐 수업하고 있냐? valuable의 동의어인 것을 가르쳐주고 있어. 같은 뜻을 갖는 것들. precious. 그 다음에 valueless 될까 안 될까? 안 되죠. 얘딱 봐도 무슨 뜻이에요? 가치 없는이라 뜻이죠. 무가치한. 그러니까 방금 뭐 가르쳐준 거냐? valuable의 반대말 가르쳐줬어요. 그다음에 worthy 될까 안 될까? 여러분도 worth 본적 있죠? worth. 그렇죠. worthy 될까 안 될까? 되겠죠. 그래서 valuable의 같은 말, worthy, precious 이런 것들이 같은 말이다. 됐습니까? 소중한, 귀중한, 값진 이란 뜻의 단어들과 가치 없는 이란 단어. 그다음에 for this 준비됐습니까? 뭐 for this 어쩌고저쩌고 이렇게 되겠습니다. 그럼 가보겠습니다. 시작. For this reason, in some parts of the world, salt was even used as money. 됐습니까? For this reason, in some parts of the world, salt was even used as money. 됐습니까? 오케이, 그래서 for this reason 대신 쓸수 있는 표현이 뭔지. 됐습니까? 그 다음에 여기에 in은 왜 있어야 될까요? 여기서부터 여기까지 아까 끊어읽기 할때한 덩어리였고 어떤 질문에 대한 대답이니까 where에 대한 대답이니까 전치사 있어줘야 되겠죠? 됐습니까? 그 다음에 이거는 왜둘중 하나 고르라 했을까요? some 뒤에는 some books, some money. 그렇죠. 셀수 있는데 단수형 고르면 안 되겠죠. 복수형 와야 되겠고요. 그 다음에 이거는 이셋 중에 왜 고르라 했을까요? 오케이. 그래서 salt was used가 무슨 뜻이에요? 오케이. used의 뜻이 뭐예요? 뭐라고? 사용하다. 그렇죠. 그러면 이제 이게 used의 과거이면 소금이 사용했단 말이죠. 그렇죠. 소금이 막 걸어 다니면서. 그렇죠. 소금이 사용했단 말이죠, 그렇죠? 여기에 이거 보입니까? 그렇죠? 그러면 얘는 몇 번째 녀석이겠어? 그렇죠? 얘가 사용하다면 세 번째 녀석은 뭐 바뀐 무슨 시야? 입장 바뀐 어떤 시죠? 맞습니까? 소금이 사용한 거야, 사용당한 거야. 그래서 입장 바뀐 어떤 시란 말이죠. 만약에 뭐 여기다 using 쓰면 막 정말 이상한데 소금이 뭐 하고 있었다? 소금이 사용하고 있었대. 소금이 뭘 사용하고 있는 거지? 소금이 뭐 사람이야? 됐습니까? 그다음에 여기 as는 왠지 알겠죠? 왜 해놨는지 밑에 나오고요. 그래서 as의 다양한 의미 가르쳐줬습니다. 됐습니까? 그러니까 다양한 의미 얘기할 수 있어야죠. 뭐로서의 as가 있다라는 거. 그다음에 이 문장에 사용되는 의미가 뭐다라는 거. 오케이. 그다음 이 문장입니다. 오케이, 뭐 도움이 필요하면 보시고요. 준비됐나요? 오케이, 그럼 가볼까요? In fact, the word salary comes, 아이고, 미안, comes. Where are you from? I come from Korea. From the word salt. 됐습니까? 오케이, 자, 그래서 얘는 하나 추가하지 뭐. 왜 이렇게 좋아해?
그 정도로 좋아할 것까지는 없는데, 됐습니까? 오케이. 그래서 이 문장은 무슨 시, 여러분들 뭐 이거 아까 이 문장의 시제라 그러면 어디에? 여기 쳐다보면 되고 뭐였어? 컴즈였지? 그렇죠. 그러면 이 문장은 무슨 시제가 사용됐어? 현재 시제가 사용됐죠. 그렇죠? 그럼 왜 현재 시제가 사용됐는지 설명드릴 테니까 잘 들어두고 여기에다가 빈칸 채워주시기 바랍니다. 자, 일단 임팩트가 뭔 뜻이야? 임팩트. 사실은. 그렇죠. 사실은 이런 말. 임팩트 이 자리에 임팩트 빼고 대신 뭐 넣을 수 있을까? Because? 그렇죠. Actually. 그렇습니까? Actually. 오케이. 그 다음에, 자, 여기에, 이거, 여기에, 뭐, the word salary였죠. salary. comes from the word salt. 자, 이 문장을 해석하면 사실은 salary, 월급이라는 그 단어가 뭐로부터 나온 단어다? salt라는 단어, 소금이란 단어로부터 나왔다고 얘기하고 있죠. 그렇죠? 자, 그러면, 자, 그 salary란 단어가 salt라는 단어에서 파생되었다는데, 파생돼서 만들어진 거 언제 일이야? 근데 왜 현재지? 전달하는 내용이 뭐기 때문이다. 팩트기 때문이다. 됐습니까? 그러니까 셀러리라는 단어의 어원, 어원이라 하죠. 어원, 오리진. 다른 말로 하면 오리진이 뭐다? 셀러리라는 단어의 오리진이 뭐다? 솔트다라고 여러분들한테 뭐를 알려주고 있어? 사실을 알려주고 있죠. 됐습니까? 오케이, 뭐 팩트이기 때문이다, 아니면 사실이기 때문이다. 그래서 팩트를 전달할 때 전, 팩트의 내용이 들어있을 땐 현재 시제 써야 되고요. 그 다음 녀석 이런 겁니다. 됐습니까? 가볼까요? 시작. Roman soldiers received salt. 여기에 뜻이 돈 대신에였습니다. money. 그다음 왜라는 질문에 대한 대답이었습니다. 그들이 일한 것 때문에 for their work. 됐습니까? 오케이. 그래서 Roman soldiers sometimes received salt instead of money for their work라는 문장이었고요. 이거 둘 중에 하나 고르란 건왜 했을까? 자, Korea people이야, Korean people이야, people이죠. 그러니까 얘는 그냥 국가 이름이고 얘는 국가 형용사죠. soldiers를 꾸며주려면 형용사형을 골라야지 명사형을 고르면 안 되는 거죠. 그다음에 이거 둘 중에 뭐 sometimes received하고 received sometimes 이둘중 하나 고르란 거왜 냈을까요? 너? 오케이. 얼마 전에 sometimes에 대해서 뭘 하면서 배웠죠? 그렇죠? 그렇죠. 빈도 부사의 위치 됐습니까? 오케이. 그다음에 뭐 나머지는 뭐 내용 파악입니다. instead of money for their work. 뭐 때문에, 뭐를 대신 받았다. 그들이 일한 것 때문에 돈 대신 소금을 받았다. 오케이. 이런 내용이었고요. 그 다음에, 다음 거 준비됐습니까? 오케이. 그럼 봐볼까요? When someone is worth his salt means that he is worth his pay. 됐습니까? Someone is worth his salt, it means that he is worth his pay. 됐습니까? 오케이. 그래서 여기서도 한 가지 추가시키면 됐습니까? 이 문장 속에 that은 뭐 하는 that인지 됐습니까? 오케이. 그 다음에 뭐이 it은 뭐 하는 it인지 됐습니까? 그럼 지금까지 배운 it 뭐 정리 안 해도 되겠죠? 오케이. 이런 질문들이 있었고요. 그 다음에 이것들 써주시고 그 다음 팔로우 넘어갑니다. 네? 왜? 뭐? 아 괜찮아. 다치지 해치지 않아. 공부 열심히 한다고 죽지 않습니다. 됐습니까? 오케이.
열심히 해도 안 죽으니까 걱정 마시고요. 이렇게 한 다음에 야 일주일에 뭐 꼴랑 두 번밖에 수업 안 하는데 그치? 뭐 힘듭니까? 적응이 아직도 안 되고 있습니까? 적응 될 때도 됐는데. 응? 저희가 그 6학년 때보다는 덜하는 거잖아요, 수업을. 네. 그건 좋은 거 아니에요? 실제 뭐가 그런데? 한 시간을 덜 하지 않아요, 왜? 6학년 때보다. 40분이라도. 저희가 일주일에 다 똑같잖아. 아닌가? 야, 40분 곱하기 아니지. 200분이잖아. 2시간에 180분. 우리가 일주일에 3번 40분 적겠잖아. 그럼 120분이고 시험 쉬는데. 아니죠, 매일 잖아. 그럼 어때? 매일 했잖아. 6학년 때 그치, 매일 두번 했잖아. 시험 쳤잖아. 시험 쉬는데. 야, 시험까지 포함했어. 그건 개인차가 있으니까. 아니, 그 예전에는 계속 뭐 의견이 분분한데? 그냥 그까지 하고 왔어. 맞아, 계속 시험 먼저 쳐서 클래스 하지 공부하다가. 그 네가 집에서 알아서 한거 아니야? 아니에요. 내 그래서 시험 빨리 치면 선생님께서 클래스 하자 그렇고요. 그다음 계속해서 8 오케이. 이거 어? 유지에 4가 올라온 이유가 있었구나. 아, 예. 너무 길어요. 너무 깁니까? 네. 예, 뭐, 그쵸. 너무 길죠. 그쵸? 너무너무 너무 길어. 이런 건 하면 안 돼, 그치? 네. 네, 그거예요. 아니. 이거 할까? 어때? 너무 길죠. 이게 더 길어요. 할까요? 아니요. The mind is essentially a survival machine. 그렇죠. 니들 공부 게을리 하면 안 돼. 뭐, 뭐, 여러분들 뭐, 지금 뭐, 단어가 뭐, 이렇게, 이렇다고 해갖고, 나중에까지 뭐, 그 상태로 있기를 놔둘 것 같습니까? 고1 거 해볼까요? 고1. 오케이. 그래서, 뭐, 여기서, 뭐, inattentive 다 아는 단어죠. vague. preoccupied, 네. forgetful, absent-minded, distracted, 저희가 아는 것 scatter-brained, 중에 absence, 스킨. 스킨, 오, 그렇지, 스킨, 그렇지, peel, unwrap, shed, 스킨 알고 있고, 그다음 여기에 bark, 트리. 어? 트리. 이거? 아, peel, peer, 어? 진짜. 픽스. 픽스. 아, fix, 그렇지, fix 무슨 뜻이지? 고치다. 그뜻 말고, 아, 복사하다. 복사하다? 픽스가 복사하다는 뜻은 없는데. 픽스 보는 딱 하지 않아? 스틱 안다고? 네. 스틱. 스틱 무슨 뜻인데? 옆에 글루 아니에요? 글루. 글루. 글루 무슨 뜻이야? 풀 말고. 잔디? 아닌데? 여러분들이, 붙이다. 어? 붙이다. 그렇지, 붙이다. 그렇지. 스틱은 그럼 여러분 알고 있는 거 뭐? 붙이기랑 막대. 막대기랑 또. 막대기라든 말고 또 뭐. 오케이. append, ascribe, assign, attribute, accord, bestow, detach, attain, approve, attitude, document, record. 레코드 녹화하다. 레코드, 오, 그렇지. 레코드. detail, verify. 자세히. 오, 그렇지. 오, 디테일. Verify, authenticate, article, manuscript, certificate, keep track of 뭘까? 마술을 해? keep track of 트릭 아니고 트랙인데? 트랙. 그 빨간색 같은 그런 거에 흰색으로 같이 있는 거예요. 뭐 트랙. 그 경주장 같은 거? 기차 트랙 딱 정해져 있는 경로 트랙 follow 알잖아 follow 모니터 알지 모니터 알잖아 모니터 무슨 뜻인데 keep an eye on 왠지 알것 같다 keep an eye on
Keep an eye on. Come up with. 이거 알지 않나? Come up with. 리조트 리조트 리플레이 알아요? 어? 리플레이 리플라이인데 이거? 리플라이인데 나도 뭐 보고요? 리스폰스 리스폰 포텐셜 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 리스폰 들어봤지 않나? 파서블 파서블은 알아야지 그치? 파서블 그 가능한 증명 충분한 파서블이? 파서블도 모르겠네 레이턴트 프로바블 어빌리티 알지 않냐 어빌리티 어빌리티 에이블하고 관계 있을 것 같지 않냐 에이블 possibility 이건 내가 수업 시간 한 번씩 얘기했는데 possibility possibility alternative support 서스펙트 스프링 아니야 스프링 스프링 어 말고 또 어 그렇지 그런 스프링도 있고 또 어 용수철 용수철 어 방금 얘기했고 지금 이거 베이직 어 베이 아 베이직 아니고 베이시스인데 아 베이시구나 서플라이 알자 서플라이 설마 몰라 아 서플라이 모른다 야 펀드 알지 펀드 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 어 그래 펀드 그 펀드야 주식 주식? 기업인? 자금 펀드 펀드 리소스 알지 않냐 리소스 결과점 솔루션 알지 솔루션 어 들어봤는데 솔루션 오리진 알지 오리진 어, 어 그렇지 해결책 어 오리진은 원래 기원 야, 어드레스 알지? 어드레스, 어드레스. 어드레스. 야, 이건, 이거 읽어봐봐, 이거, 이거. 디스패치. 어, 디스패치 어디서 많이 들어봤는데? 뉴스. 뉴스 회사 이름이다? 아니, 그, 연예 기자부. 디스패치. 오케이. 파견하다. 디스패치. 어, 딜리버 알. 오. Deliver. Deliver. Address. Address. Deliver. 그 다음에 이런 건 알겠네. Speak to 이런 건 알겠지 뭐. 그럼 스피치는 뭘까? 스피치. 스피치. 말하는 사람은 스피커겠지. 오케이. 그래서 한 다섯 한 대여섯 개 되냐? 네. 많이 안 해. 오케이. 고1이면 이제 얼마 안 남았어. 3년 동안 3년 될 때까지 요 정도 수준까지 올라올 수 있겠죠? 아니요. 안 할 거예요? 아니요. 게으르게 하면 되겠습니까? 오늘 모의고사 치던데 고등학생들? 아니 프린트 해가지고 집에서 아니면은 프린트기 없으면 컴퓨터로. 집에서 하면 그거 그네잖아요. 원래 뭐 그렇게 할래도 있겠지 모의고사니까 모의고사니까 자기 실력을 진짜 알고 싶은 애는 뭐 정정당당하게 칠 거고. 뭐 그냥 뭐 쓸데없이 시간 낭비하고 싶은 애들은 뭐 컨닝하고 뭐 그러겠죠 그렇습니까? 오케이 그 다음에 그래서 대충 하지 마시고요 오케이 자 그 다음 8 가겠습니다 오케이 일단 얘도 두 번 읽고 그 다음에 문제 풀어보도록 할 거고요 여기 관계대명사 대세생략이라는 얘기가 나오네요 이거 좀 어려운 건데 설명드리겠습니다. 자, 계속해서 읽겠습니다. 다 같이 A student and a professor were sharing a seat on a train. A student and a professor were sharing a seat on a train. 예, 한 번만 더 읽겠습니다. A student and a professor were sharing. A student and a professor were sharing a seat on a train. 네, okay, 방금은 뭐 끊어있기 대로 읽어보고요. 그 다음에 They were tired of conversation. They were tired of conversation. Okay, conversation 무슨 뜻이에요? 대화죠. 그래서 So the professor suggested a riddle. So the professor suggested a riddle to pass the time. Okay, 그래서 suggest 뭐죠? 제안하다. Riddle. 그렇죠. 퍼즐, 리더 이런 거죠. 오케이.
오케이. 모르는 사람도 있고 뭐래 이런 사람도 있고요. 됐습니까? 이거 다 했던 거 아니에요? 아닙니까? 별표 학습법으로 다 했잖아요, 그쵸? 대답이 없네. 그래서 다 같이 The person who cannot solve the riddle has to give the other person a dollar인데요. 너무 길게 읽었네요. 네. The person who cannot solve the riddle. Person who cannot solve the riddle has to give the other person. Has to give the other person a dollar. 오케이, 그럼 처음부터 끝까지 읽어보겠습니다. The person부터. The person who cannot solve the riddle has to give the other person a dollar. Solve the riddle has to give the other person. 됐습니까? 오케이, 계속해서 okay. Agreed the student. 오케이, but you are better educated. But you are better educated. I will only give you 50 cents. Give you 50 cents. Okay. 그래서 how many cents are a dollar? How many cents are a dollar? 50 cents are a dollar? 그렇죠. 100 cents are a dollar. You know what I'm saying? 내가 방금 뭐라 그랬는데? 100센트가 일단 그렇죠. 그 얘기한 거죠. 100 cents are a dollar. 알겠습니까? How many cents are a dollar? 라고 물었잖아. How many cents are a dollar? 몇 센트가 1달러냐? How many cents are a dollar? 그랬더니 100 cents are a dollar. 됐습니까? 오케이. 그러니까 한국 사람들이 이걸 이해를 못해. 우리나라 돈 단위는 뭐밖에 없어? 우리나라 화폐 단위 뭐예요? 원밖에 없죠. 그렇죠? 근데 얘들은 그러니까 뭐 그런 개념이 있잖아. 예를 들어서 1cm는 몇 미리야? 그쵸. 100mm가 1cm입니까? 그쵸. 1000mm가 1cm입니까? 그쵸. 10mm가 1cm죠. 1m요? 예, 알겠습니다. 1m, 몇 cm가 1m요? 100cm가 1m 되잖아. 이런 것 같은 단위를 돈에도 얘들은 쓰고 있고. 알겠습니까? 그래서, 센트라는 단위도 따로 있단 말이야, 미국 애들은. 근데 1달러가 되려면 100센트가 1센트 1달러가 된다는 얘기고요. 이런 거 알아야지. 이런 걸 알고 있어야지. 이런 글을 읽었을 때 내용 파악 될거 아니에요. 그냥 여러분은 뭐 단순히 막 공부만 열심히 한다고 이런 내용 파악이 되는 게 아니야. 농구는 한 팀에 몇 명씩 뛰는 거지? 그렇죠. 다섯 명이고 교체 선수로 들어간 사람은 식스맨이라 그러죠. 이런 거 알아야 돼. 뭐래? 뭐 내가 왜 알아야 돼? 뭐 이런데 그런 걸 알아야지 내용 파악이 되는데 형들이 있어. 오케이 그 다음에 agree 뭔 뜻이에요? 오케이 이놈들 안 되겠구나. 단어부터 해야 되겠구나. 이건 단어 안 했다고? 안 나왔어요. 아, 여기 안 나왔다고? 아, 어글리가 안 나왔다고? 어글리 몰라요? 어글리는 아는데 어글리는 모르니까? 팝송할 때 어글리 나왔나? 너 나왔으면 딱밤이다, 너. 다 바로 검색할 수 있다, 너. 문서, 팝스, 잉글리시. 그래. 안 나왔을 걸로 기억하는데. 아니, 안 나왔을 거야. 어, 팝스 잉글리시 어디 처박아놨지 내가? 저기 아니 없어요 애기 밑에 체크된 거 밑에 아 여긴데 K A G R E E 없어요 오빠 어? 왜안 나오지? 그럼 내가 먼저 할게 다시 해봐야지 널 맞추려고 지민이 꼭 내가 땀밥 때리고 말겠다 뭐 이런 진념인가요? 왜안 나오지? 아니 진짜 전에 한번 나왔어. 이 안에 어그리가 없을 리는 없지. 다 맞아. 아 여기 아, 그게 사진으로 돼 있어서 안 나온 게 아니고. 이건 아마 근데 이게 사진으로 돼 있어서 안 나온다고? 네. 저 가사가 사진으로 돼 있다고. 그럼 엄청 좋아. 몇 개가 안 나왔다는 거예요. 확실해? 네 맞아요. 아 네가 이거 설정을 안 해놨나? 설정이 있겠지. 두 명씩 나왔었는데. 오케이, 일단 하겠습니다.
오케이. Okay. educated는 뭐예요? educated. 그렇죠. 오케이. Okay. 그래서 오케이. Okay. agree the student, but you are very educated. I only give you 50 cents. 자, 여기에 이런 그리기 할 때는 기본적으로 이 쌍따옴표에 있는 거 있죠? 쌍따옴표 속에 있는 이 말들을 누가 하는 말인지를 파악해야 되는 거예요. 안 그러면 뒤죽박죽 되겠죠. 맞습니까? 오케이. 그러니까 좀첫 번째 읽을 때는 그냥 읽고요. 단어 무슨 뜻인지 알려드리고요. 그 다음에 두 번째 읽을 때뭔 소리 하는지 파악하세요. 그래야지 옆에 문제 풀겠죠. 오케이. 계속해서 alright부터 하겠습니다. 같이 alright. Agree the professor. You go first. Okay, 계속해서 well부터 갑니다. Well, what has four legs swimming and two legs flying? Well, what has four legs swimming and two legs flying? Okay, 그다음에 계속해서 뭐 이런 단어 없고요. Oh, that's the most difficult riddle I've ever heard. That's the difficult riddle I've ever heard. 오케이 그래서 뭐 리들 뭐 어려운 거 없고요. 헐드 반갑죠? 헐드 되게 반갑지 않니? 반갑죠? 헐드가 왜 반가워? 삼삼 변신이죠. Here, heard, heard죠. 됐습니까? 오케이 계속해서 그다음. Here is a dollar. Here is a dollar. What's the answer? What's the answer? I don't know either. I don't know either. Here's your 50 cents. Here's your 50 cents. Responded the student. Responded the student. Respond. 어디서 보지 않았나요? 그렇죠. 아까 전에 내가 방금 전에 보여주지 않았나요? Respond. 오케이. Respond 뭔 뜻이에요? 답하다. 됐습니까? 같은 말은? Answer. Either는 뭔 뜻이에요? 그렇죠. 또한 역시란 뜻이죠. 또한 역시. 됐습니까? 또한 역시. 이거 말고 이거 써야 되는 거 아니야? 아니 저건 부정문으로 오. 요새 막 승빈이 완전히 공부 열심히 하는구나. 오, 멋진데? 자, 이제 내용 파악하면서 여러분들 혼자 읽어보세요. 혼자 읽습니다. 혼자. 선생님 따라서 읽으면 따라 읽는 거 신경 쓰느라고 내용 파악이 안 되는 경향이 있는 것 같아서 혼자 읽어봅니다. 각자 읽고 문제 어느 정도 내용 파악됐으면 문제 풀어봅니다. 볼까요? 오케이. 끊어읽기대로 해석은 안 해줄 텐데 끊어읽기 표시하면 첫 문장 누가다 a student and a professor were sharing what a seat where on a train 에서 시트를 쉐어링하고 있는 중이었었단 말이죠. 그렇죠? 그림에 보이듯이 이렇게 하고 있었단 얘기인 거죠. 그렇죠? sharing a seat 하고 있죠. 됐습니까? share의 뜻이 뭐예요? 공유하나 함께 쓰다 이런 뜻이죠. 그러면 스튜던트랑 프로페서가 쉐어를 한 거야? 쉐어를 당한 거야? 쉐어를 한 거죠. 그러니까 ED형이 아니고 ING형이죠. 이런 거 보고 언제 무슨 형이라 그런다? 과거 진행형이라 하는 거예요. 됐습니까? They were tired of, be tired of가 뭐예요? be tired of. 싫증 났단 얘기죠. Conversation이 뭐였더라? 대화. 대화가 싫증이 났죠. They were tired of 했다. 무엇을? Conversation을. 뭐 이래다 듣고 싶으면 What were they tired of죠? 명사니까. What were they tired of? They were tired of conversation. 그래서 이런 tired of conversation 한게 원인이 되고 so 그래서 누가 뭐 했습니까? Suggested 했죠. 무엇을 suggested 했어? reader은 reader인데 뭐 하기 위한? to pass the time 하기 위한 reader를 제안했죠. 됐습니까? So that's the reader to pass the time. Okay. pass the time 뭐 하다? 시간을 보내다. 됐습니까? Okay. 그래서 이제 여기에 쌍따옴표가 누가 한 말일까? 일단 읽어보면 the person who cannot solve the riddle has to give the other person a dollar. 이거 누가 한 말일까요? 그렇죠. 프로페서가 이렇게 얘기하는 거죠. 그렇죠? 오케이. 그 다음에 이 후는 이거 시작한 거죠. 그렇죠. 끝은 어디예요? 자, 이거 이 표시 있죠. 이 표시. 그렇죠. 어떤 시가 길어져서 뒤로 갔다 그 표시. 이 표시는 시작만 표시하는 게 아니고 끝도 반드시 찾아줘야 돼. 그렇죠. 여기까지죠. The person who cannot solve the riddle
그러니까 the 이걸 간단하게 표현하면 the person has to give 이렇게 되는 거죠. The person has to give. 이거 여기서 많이 본 거죠, 이거. 그렇죠? 오케이. 그다음에 사용된 구조는 give a b의 구조죠. give a b. give a b 하면 뭔 뜻이에요? b를 a에게 준다. a에게 b를 준다. 함수 해줍니까? 어렵게 얘기합니까? 됐습니까? a에게 b를 준다. 됐습니까? 그다음에 the other 반갑지 않나요? 그냥 other 말고 the other네. 그치? 맞습니까? 이거 another 써도 되죠. 몇 명이 있어 지금? 두명 있네요. 됐습니까? 오케이. 그래서 the person who cannot solve the riddle has to give the other person a dollar. 됐습니다. 됐습니까? 오케이. 그랬더니 오케이, agree the student. 오케이, 누가 한 말이야? 스튜던트가 한 말이죠. 그렇죠. 오케이라고 agreed 했다. agree 뭐 하다? 동의하다라니까. 맞습니까? 좋아요라고 했다. 그 다음 문장은 But you are better educated. I will only give you $50. 아, 50센트 하고 있죠. 여기에 you가 누굴까요? Professor. 그럼 당연히 여기 I는 누구겠어요? 스튜던트겠죠. 맞습니까? 오케이. Agree the student. But you are better educated. 문장 끝났으니까 끊을 거 없고 I will only give A, B 하고 있죠. A에게 B 할 거. U에게 50센트를 I will only give you 50센트. 오케이. Alright. Agree the professor. You go first. You go first. 이거 누가 하는 말일까요? Professor. 그럼 여기 U는 누구예요? 됐습니까? 이런 게 파악이 돼야 되는 거란 말이에요. 알겠습니까? 예. 오케이, 뭐 특별히 끊을 거 없는 문장도 이어지고 있고요. 그 다음에 뭐 what has네요. 그렇죠? 이거 얼마 전에 배웠던 뭐가 뭐인 뭐네요, 이거. 그렇죠? what has 이거. 그렇죠? what has four legs swimming and two legs flying 하고 있죠. 이 what 뭐가 뭐인 뭐. 의문사가 주어인 의문문이죠. 그러니까 여기 숨어있던 does가 밖으로 나올 수가 없는 거죠. 그렇습니까? Well, one has four legs swimming and two legs flying 이러고 있죠. 그렇죠? 이거 누가 하는 말이야? 스튜던트가 하는 말이죠. You go first라고 프로페서가 얘기했고 you가 스튜던트잖아. 그렇죠? 그러면 이 말은 당연히 누가 하는 말이야? 스튜던트가 하는 말이죠. Well, one has four legs swimming and two legs flying. 그러면 oh, that's the most difficult riddle I've ever heard. Here's a dollar. What's the answer? 여기에 I는 누구예요? Professor. 이거 누가 하는 말이야? 여기서부터 여기까지 누가 하는 말이냐고. 그렇죠. 이거 프로페서면 당연히 이말 프로페서죠. 됐습니까? Oh, that's the most difficult riddle I've ever heard. 하고 있죠. 그다음에 here is a dollar. What's the answer? 헤이, 여기 아이는 누구야? I don't know either. Here's your 50 cent. You are 누구? 이게 누구야? Professor responded the student. 됐습니까? 헤이, 그럼 문제 다시 한번더 풀어봅니다. 아이 답이 안 나왔어? 오케이, 그래서 8은 다음 시간에 계속 이어서 가도록 하겠습니다. 수고했습니다. 오케이.